기침을 줄이는 생활습관. 첫 번째, 자극적인 음식 피하기. 맵고 기름진 음식, 탄산음료, 카페인은 줄이는 게 좋아요. 두 번째, 식사 후 바로 눕지 않기. 최소 2시간에서 3시간 후에 눕는 게 중요해요. 세 번째, 베개를 높여서 자기. 위산 역류를 줄이는데 도움이 됩니다. 네 번째, 물을 자주 마시기. 특히 말을 많이 하는 직업이라면 필수예요. 위산 역류에 의한 기침 줄이는 생활 습관 꼭 실천해 보세요.